हेलो एवरीवन, वेलकम बैक टू अवर चैनल एंजल इन गेमिंग। वीडियो मनमे क्रे क्यार्टर सीआर सेवन क्यार्टर टापअप आयुक्त गेम प्ले को चूसम। दाक मुझे मन की कोई रिवर्ड्स राबोदना कदा 19th डिसेंबर अभी एक्यूबा चसारा एवर रिवर्ड्स एवर क्यार्टर तस्कते कामेंट पोषी। अलगे मन की 7 के रीच नीनते 3 गिवेवेस अनौंसा दाखिल संबंधी क्लियर डीटेल्स वीडियो मेन। प्लीज़ एवरू वीडियो ने स्किप मल्लिए इनफॉर्मेशन मिस अवतार। सो नाकैते विंटर वाल कोल्ड फीवर से कोई वॉइस प्रॉब्लम उल्ल नीन वीडियो ने फास्ट का चेयलेको अना सर चैनल ने चाला सपोर्ट वीडियो चूंत मे अंदर की हार्टफुल थैंक यू चुप्तना। मन को सर की परंग स्किन कदा टुडे अंड नेक्स्ट सर की चाल रिवर्ड्स उ अलगे चैनल ने सपोर्ट मे अंदर की हार्टफुल थैंक यू चुप्तना। एवरना क्रोत वाले चैनल ने विजिटे प्लीज़ सब्सक्राइब चुस्को चिन्ह लाइक फ्रेंड्स अंदर की शेयर चेयंडी। ओके नेक्स्ट सर की मन की बैक पैक स्किन कदा अभी एक्विपेदा। सो नेक्स्ट सीयर सेवन क्यार्टर टापअप चूदा। मन की 100 डायमंड्स टापअप क्यार्टर अच्छे 300 डायमंड्स की इमोट वस्तु 500 की बंडल वस्तु नीते क्यार्टर अच्छे चैनल 7 के रीच 3 गिवेवेस कदा 3 गिवेवेस क्यार्टर अच्छे इंट्रेस्ट वाले ट्राई चेयंडी। यह वीडियो किंद ओक रैंडम पिकअप नीनते सेलेक्ट चेस्तानु। सो फ्रेंड्स मन की ईवेट इंका 25 वरक टाइम उप 7 के रीच नीते 3 गिवेवेस इस्ता सीयर 7 क्यार्टर वो बोनस का डायमंड वस्तु 2 गिवेवेस वर की लाइव रूम मैच विनर की 1 गिवेवेस वर की वीडियो की रैंडम पिकअप सेलेक्ट मर्चिपोद्दु। वीडियो किंद नेनु रैंडम पिकअप 7 के रीच अवगाने दानिकि मीरु चेयाल्सिंदि ओकटे मी योक्क ऐडिनि कामेंट लो मर्चिपोकुंडा पेस्ट चेयंडि। सेम अदे విధంగా చిన్న లైక్ వేసి మీ ఫ్రెండ్స్ అందరికీ షేర్ చేయండి। సో గివ్అవేస్ అయితే మీకు ఇది క్లియర్ గా ఎక్స్‌ప్లెయిన్ చేశాను। అలాగే 5K రీచ్ అయ్యిందంటే మీ సపోర్ట్ వల్లే మీకు తెలుసు మళ్ళీ ఫాస్ట్ గా 7K ఎలా రీచ్ అవాలో మీ అందరి మీద నాకైతే నమ్మకం ఉంది। బట్ ఛానల్ అయితే ఫాస్ట్ గా రీచ్ అయితే 25 లోపు మనమైతే గివ్అవేస్ అయితే క్యారెక్టర్ అయితే ఇచ్చేస్తాం కదా దాన్ని బట్టి మీరైతే ఫాస్ట్ ఫాస్ట్ గా మీ ఫ్రెండ్స్ అందరికీ చెప్పండి। నాకైతే మీ అందరి మీద నమ్మకం ఉంది ఛానల్ ని ఫాస్ట్ గా కూడా డెవలప్ చేయాలనేది నా ఒపీనియన్। అందుకే నేను లైవ్ కూడా చేస్తున్నాను మీ అందరితో కూడా లైవ్ లో గేమ్ ప్లే ఉంటుంది। ఎవరైనా కొత్త వాళ్ళు చూస్తే మీరందరూ కూడా వీడియోస్ ఒకసారి చూడండి। सो मन की तो बंडल राबोदी कदा फीमेल बंडल नीते स्पिन स्पिन चला चला नचिंद बंडल नाकते सीयर 7 बंडल नच्चे अंके ने डायमंड्स वेस्ट आ डायमंड्स गिव अवेस अनौंसान। सो ने डायमंड्स वेस्ट एंकंटे आ मनी तो मैं गिव अवेस इवच्छ कदा चाल मंदी मनी लेकिन उन्नवांटार कदा बंडल्स कोसम क्यार्टर कोसम वालसम यूज चेयरना। सो ना ओपीनियन नचिंदा। सो मेरे कामेंट पोस्टी नैक्स्ट सर की मन की कंग्रचुलेषन्स वस्तू उ ओके मन की षू कोसम सारी मास्क वी अड नैक्स्ट सर की कंग्रचुलेषन्स अट मन की हेयर अच्छा हेड। सो నాకైతే మీ సపోర్ట్ అయితే చాలా ఇంపార్టెంట్ మీరైతే సపోర్ట్ చేస్తారు నాకైతే నమ్మకం ఉంది। అలాగే మన తెలుగు వాళ్ళందరూ కూడా సపోర్ట్ చేయాలని కోరుకుంటున్నాను ఎందుకంటే ఛానల్ వచ్చేసరికి స్టార్టింగ్ స్టేజ్ లో ఉంది। ఇప్పుడే నేనైతే మీ సపోర్ట్ వల్ల ఫాస్ట్ గా అయితే డెవలప్ అవ్వాలనుకుంటున్నాను। ఏమైనా మిస్టేక్స్ ఉంటే కామెంట్ లో పోస్ట్ చేయండి ఓకేనా। మీకోసం అయితే నేనైతే మంచి మంచి వీడియోస్ అయితే చేస్తాను మీరు ఏదైనా మిస్టేక్స్ చెప్తే నేనైతే వాటిని సరిచేసుకొని నెక్స్ట్ వీడియోలో రిపీట్ కాకుండా చూసుకుంటాను। సో నెక్స్ట్ సర్ मन के लेडी बंडल कदा दाने क्यूबा। सो अलगे मन के सीआर 7 क्यार्टर कदा दिन टापअपे गेम प्ले चूसद अलग लेटक वीडियो वेलिपदा। सो नीनते क्यार्टर टापअप अलगे क्यार्टर टापअप फास्ट फास्ट 7 के रीच। सो नेक्स्ट सर की मन की कुत्त बंडल कदा आ बंडल लुक् अलग क्यार्टर वेलिपदा। सो बंडल चाला बहुत कदा नाकते भले नचिंदी नचिंदा
అయితే మీరైతే కామెంట్లో పోస్ట్ చేయండి. నెక్స్ట్ వచ్చేసరికి లేచేయకుండా క్యారెక్టర్లోకి అయితే వెళ్ళిపోదాం. మనకైతే సిఆర్ సెవెన్ క్యారెక్టర్ అయితే వచ్చింది కదా, క్యారెక్టర్లోకి వచ్చేసాం. సో నేనైతే సిఆర్ సెవెన్కి ఫుల్ పవర్స్ అయితే ఇచ్చేస్తాను. ఫుల్ పవర్స్ అంటే లెవెల్ 8 అయితే చేసేస్తాను. లెవెల్ 8లో ఫుల్ పవర్స్ అయితే వస్తే ఏ విధంగా అయితే క్యారెక్టర్ ఉండబోతుందో మీకు క్లియర్గా అయితే చూపించేస్తాను. అండ్ మనకోసరికి లెవెల్ 8లో ఉంటే మనకి ఎనిమీస్ నుంచి ఒక షీల్డ్ అయితే ఉంటుంది కదా, అది 600 డ్యామేజ్ వరకు మనల్ని అయితే కాపాడుతుంది. అలాగే మనకి ఆ షీల్డ్ వచ్చేసరికి 9 సెకండ్స్ వరకు అయితే ఉంటుంది. మళ్ళీ 9 సెకండ్స్ తర్వాత 40 సెకండ్స్కి అయితే మళ్ళీ వస్తుంది. సో ఇదండి క్యారెక్టర్ యొక్క స్కిల్. అలాగే క్యారెక్టర్ యొక్క గేమ్ ప్లే కూడా చూద్దాం. నెక్స్ట్ ఫాస్ట్ వచ్చేసరికి నేనైతే సిఆర్ సెవెన్ క్యారెక్టర్ బండిని అయితే నాకు నచ్చలేదు. ఎందుకని చెప్పి తీసుకోలేదు, ఆ బండిల్కి పెట్టే కాస్ట్ మీకు అయితే గివ్అవేస్ అయితే ఇస్తామనుకుంటున్నాను. సో స్కిల్స్ అయితే యాడ్ చేసేసాను, అలాగే క్యారెక్టర్ని అయితే ఒక డిఫరెంట్ లుక్ అయితే తీసుకొచ్చేసాను. మీకు ఎవరికి కూడా తెలియదు సిఆర్ సెవెనా కాదా అని. నాకైతే సిఆర్ సెవెన్ అయితే హెయిర్ స్టైల్ కానీ ఆ ఫేస్ కానీ నాకైతే అస్సలు నచ్చలేదు. అందుకే నేనైతే సిఆర్ సెవెన్ జోకర్ని చేసేసాను. సో మీ ఒపీనియన్ ఏంటి? నాకైతే దీని ఫేస్ కన్నా అంటే క్యారెక్టర్ ఫేస్ కన్నా జోకరే బాగుంది అనిపించింది, నేనైతే పెట్టేసుకున్నాను. ఇంక ఎవరికి తెలియదు కదా, మనమైతే లాబీలోకి వెళ్ళిపోదాం, గేమ్ ప్లే అయితే చూసేద్దాం. హలో గాయస్, ఐఎమ్ నాట్ జోకర్, ఐఎమ్ సిఆర్ సెవెన్. చూడండి ఒకసారి, 8 అయితే కిల్ చేశాను మనకి షీల్డ్లో ఉండి. ఓకే మనమైతే వేరే, అరే షీల్డ్ అయితే అక్కడే ఉంటుందా? ఓకే మనకైతే 9 సెకండ్స్ అయితే షీల్డ్ ఉంది. వీడెవడో నాతో ఫ్రెండ్షిప్ అంట. మన సిఆర్ సెవెన్ అండ్ ప్లస్ జోకర్ రెండు కలివైతే వచ్చేసారు కదా. సో మనకి షీల్డ్ పవర్ వచ్చరికి మనకి కాదు మన ఫ్రెండ్స్కి, మన ఎనిమీస్కి కూడా యూస్ చేసుకోవచ్చు. అది కూడా క్లియర్గా అయితే వీడియోలో ఎక్స్ప్లెయిన్ చేసేస్తాను. చాలా చాలా సరదాగా అయితే ఉండబోతుంది. ఈ పవర్ వచ్చరికి మనతో పాటు మనం పొరపాటున కానీ షీల్డ్ బయటకు వెళ్ళామంటే అరే మర్చిపోయినే, మన ఎనిమి కాదు మన ఫ్రెండ్ కాదు, అయ్యయ్యో నా ఫ్రెండ్ని అయితే చంపేశాను నేను, చూసుకోకుండా. సో నెక్స్ట్ వచ్చరికి మన యొక్క పవర్ గురించి అయితే ఎక్స్ప్లెయిన్ చేసేస్తాను. నేనైతే షీల్డ్లో ఉన్నప్పుడు మనమైతే యూస్ చేసుకోవచ్చు. ఒకవేళ షీల్డ్లో నుంచి బయటకు వెళ్తే మన ఎనిమి కానీ మన షీల్డ్లోకి అయితే వస్తే మన పని అవుట్ అనమాట. సో మీరైతే వీడియోలో ఒక్కసారి అయితే చూడండి కాన్సన్ట్రేషన్గా, ఎందుకంటే నేనైతే ఒక ఎనిమిని కిల్ చేయాలనుకుంటున్నాను. ఈలోపునైతే షీల్డ్ అయితే యూస్ చేశాను, వెంటనే ఒక ఎనిమి అనమాట నా షీల్డ్లోకి అయితే వచ్చి చూడండి వేరే వాళ్ళనైతే అటాక్ చేశాడు, వెంటనే కిల్ అయితే అయిపోయింది. మీకు అయితే క్లియర్ అయితే కనిపిస్తుంది కదా, అంటే మన షీల్డ్లో ఎనిమీస్ కూడా యూస్ చేసుకోవచ్చు, వేరే వాళ్ళు కూడా యూస్ చేసుకోవచ్చు. స్కిల్ అయితే బాగుంది, బట్ ఇది ప్లస్ అవ్వచ్చు మైనస్ అవ్వచ్చు. పొరపాటున కానీ మనం చూసుకోబోతే మన ఎనిమీస్ కూడా షీల్డ్లోకి వచ్చి మనల్ని అయితే కిల్ చేయొచ్చు. సో మీకైతే అర్థమైంది అనుకుంటా, మీకైతే క్లియర్గా అయితే స్క్రీన్ మీద చూపిస్తున్నాను. సో క్యారెక్టర్ అయితే చాలా బాగుంది కదా ఫ్రెండ్స్, మనకైతే క్యారెక్టర్ గివ్అవేస్ కూడా అందుకే అనౌన్స్ చేశాను. చాలా చాలా బాగుంది, సూపర్ క్యారెక్టర్ అయితే వచ్చేసింది. 3 గివ్అవేస్ అయితే, 3 క్యారెక్టర్స్ అయితే మీకైతే ఇవ్వాలనుకుంటున్నాను. దానికి మీరు చేయాల్సింది ఒక్కటే, మీ ఫ్రెండ్స్ అందరికీ షేర్ చేయండి ఛానల్ని. 7K రీచ్ అవగానే మీకైతే 3 క్యారెక్టర్స్ గివ్అవేస్ అయితే ఇచ్చేస్తాను లైవ్లో, ఓకేనా? అలాగే ఛానల్కి సంబంధించిన మిస్టేక్స్ ఉన్నా, మీకు ఏమన్నా డౌట్స్ ఉన్నా మీరైతే కామెంట్లో పోస్ట్ చేయండి, నేనైతే అవన్నీ కూడా చూసుకుని నెక్స్ట్ టైం రిపీట్ కాకుండా చూసుకుంటాను. సో ఇక్కడ చూడండి స్క్రీన్ మీద మన ఎనిమి అయితే అవుట్ సైడ్ ఉన్నాడు, షీల్డ్లోంచి అయితే ఎటువంటి డ్యామేజ్ కూడా పడలేదు, చూస్తున్నారు కదా మీకు. సో ఇప్పటి వరకు వీడియోని ఎవరైతే స్కిప్ చేయకుండా చూసారో, అలాగే ఛానల్లో వీడియోస్ అన్నీ కూడా ఫాలో అవుతూ సపోర్ట్ చేస్తున్న మీ అందరికీ థ్యాంక్ యూ చెప్తున్నాను. మీ సపోర్ట్ అయితే ఇంకా చాలా చాలా అవసరం నాకు, ఎందుకంటే ఛానల్ అయితే ఫాస్ట్గా అయితే గ్రోత్ అవ్వాలి కదా. అందుకే మళ్ళీ మళ్ళీ అడుగుతున్నాను, మీ ఫ్రెండ్స్ అందరికీ చెప్పండి. వాయిస్ అయితే చాలా ప్రాబ్లం ఉంది, అయినా సరే మీరైతే వీడియోస్ని ఫాలో అవుతూ ఛానల్ అయితే సపోర్ట్ చేస్తున్నారు. మీకోసం అయితే మర్చిపోకుండా చెప్తున్నాను, ఈ వీడియో కింద అయితే ర్యాండమ్ పికప్ అని అయితే ఒక్కరిని నేను సెలెక్ట్ చేస్తాను. 7K రీచ్ అవగానే ర్యాండమ్ పికప్ విన్నర్ అయితే ఉంటారు. మీరైతే మర్చిపోకుండా ఈ వీడియో కింద కామెంట్లో అయితే మీ ఐడిని అయితే పేస్ చేయండి, ఓకేనా ఫ్రెండ్స్? నెక్స్ట్ వీడియోలో కలుద్దాం, బాయ్ బాయ్.